보라 반갑습니다. 아라볼카TV 조카입니다. 오늘 원래 저희가 초특급 게스트로 저희가 섭외를 했었어요. 탑모델 분이 이제 오늘 나오시기로 했는데 아쉽게도 좀 몸이 안 좋으시는 바람에 그냥 이렇게 다시 또 둘이 남게 됐는데 어떠세요? 심정이? 아쉬워요. 오늘 저희가 또 준비한 차량은 자 뒤에 보는 차량 레인지로버 이보크 신형 이보크 차량입니다. 와! 그래서 이보크 이제 또 가져와 봤는데 좀 별명이 있더라고요. 이게 이쁜 쓰레기. 그쵸. 저도 봤어요. 여러 가지 매체에서 뭐 댓글이나 이런 걸 보면은 뭐 이쁜 쓰레기다, 뭐 하자가 너무 많다, 장고장이 너무 많다, 뭐 물도 샌다는 말도 있고, 뭐 이쁜 쓰레기가 맞는지 네. 저희가 한번 또 직접 이제 뭐 한번 주행도 해보고 할 건데, 나 외관은 어때요? 좀 외관? 이뻐요? 예쁘긴 한데 막 그렇게 또 모르겠기도 해요. 아 그래요? 여자들이 이제 많이들 좋아한다고 하더라고요. 이 외관이나 이런 이보크 이번에 나온 신형 모델의 디자인이 제가 봤을 때는 일단은 저는 괜찮은 것 같아요. 일단 디자인적으로만 봤을 때는 외관이나 이런 거. 그리고 레인지로버니까 또 네. 랜드로버도 아니고 레인지로버입니다. 차이가 뭐예요, 근데? 차이가 랜드로버는 아시죠? 알아요. 여기 랜드로버 있잖아요. 여기 있잖아. 랜드로버의 고성능 모델이 레인지예요. 예를 들면은 이제 뭐 현대, 제네시스 이런 맨키로 살짝 그런 느낌이라고 보시면 돼요. 그래서 여기에 레인지, 파워 레인지가 여기 딱 이제 써 있고 쿠페형 그 SUV 되게 작아요, 이제- 근데 생각보다. 그쵸, 차체가 좀 많이 좀 큰 편은 아니에요. 약간 좀 되게- 쿠페형으로 이런 식으로 좀 떨어지는 아기자기하고. 그런 느낌이고 얘 같은 경우에는 레인지로버 이보크 D180 퍼스트 에디션, 그러니까 디젤 모델 중에 제일 상위 트림이에요. 그래서 이제 출시가가 한 8천만 원 상당합니다. 이게 8천으로 살 수 있는 차가 굉장히 많아요. 같은 체급의 SUV로 치면은 뭐 GLC도 있고 저거 X4 뭐 여러 가지가 있는데 그 걔네 중에서도 또 상위 트림으로 갈 수 있습니다. 8천이면은. 그래요? 그리고 GV80 옵션 때려박은 어느 정도 좀 때려박은 거 8천이면 한 그 정도라고 보시면 돼요. 일단은 그 가격은 차. 그래서 이 차가 과연 8천만 원 상당의 값어치를 하는지 볼 건데, 나 휠도 그 상위 이쁜 트림이다 것 보니까 같아. 예뻐요. 20인치로 이제 이렇게 들어가고, 바퀴도 원래 그 크고. 밑에 애들 뭐 150 뭐 이런 애들은 휠도 무슨 막 좀 약간 좀 그래요. 기아 소울 휠들 같이 좀 약간 귀엽게 나오는데, 그런가요? 뒤에도 괜찮아. 뒤에? 좀 뒤에 이제 엉덩이가 좀 귀여운 느낌. 근데 요게 이제 요렇게 이제 일자로 요즘엔 다 이렇게 요즘은 다 이렇게 나오죠. 비슷한 것 같아. 좀 강렬하면서도 차체가 그렇게 크지 않다 보니까 약간 티볼리만한 것 같아요. 지금 느낌이. 작아요, 되게. 그렇다 보니까 살짝 이제 귀여운 감이 없지 않아 있는데, 전반적으로 제가 이제 외관 같은 경우에 제가 봤을 때는 좀 괜찮아요. 저는 개인적으로 좀 요런 저는 좀 약간 스포티지 같이 생겼어요. 스포티지? 이것만 없으면, 얘만 없으면. 아니지, 스포티지는 왜 아니고. 이것만 없으면 국산차 같은데 그냥? 약간 눈이 좀 많이 높아지셨어요. 여기 아라비카 같이 하면서. 일단은 앞좌석을 실내 디자인을 보기 전에 한번 타볼 건데, 이제 공간감이 얼마나 나오나. 앞좌석 같은 경우에는 제 이제 시트 포지션으로 일단은 좀 맞춰놨습니다. 제가 키가 180 정도 되기 때문에 조금 그럼 저는 한 178 정도 농담인데. 자, 앉아보세요. 제가 한 좀 170 한 1 정도예요. 좀 작은 편이에요. 그래서 그 정도 이제 맞춰놨어요. 지금 일단 좁진 않죠 딱이에요. 지금. 근데 여기서 뒤로 한번 바로 넘어가 보세요. 뒤로? 안에를 일단은 일반적인 조금 키가 있으신 분들로 맞춰 놓으면 더 이제 좁아지겠죠. 그쵸. 근데 좀 제가 작은 편인데, 그래서 이렇게 이걸 당겨 놓으니까 그나마 좀 근데 공간이 되게 있죠. 답답해요. 근데 이제 좀 와, 창문이 왜 이렇게 작아? 넓은 편이 아닙니다. 역시나 그니까. 차가 작다 보니까. A6가 더 커요. 뒷좌석이. 그쵸. 그러면은 트렁크를 넓게 빼서 이런가 싶을 수가 있기 때문에 트렁크 바로 한번 볼게요. 트렁크가 보면은 되게 봐봐요. 작네요. 이거를 폴딩을 해야 이제 공간이 나올 정도로 트렁크 공간도 사실 이 정도면 SUV 치고 되게 작은 거예요. 이게 진짜로. 그쵸. 차가 전반적으로 실내가 되게 작아요. 일단은 좀 많이 작게 느껴집니다. 이제 이 정도로 작을 줄은 몰랐는데, 자,
저희가 원래는 오프닝 때 시동을 걸고 이제 오프닝을 하려고 했잖아요. 네. 근데 시동을 껐어요. 왜냐? 소리가 너무 나서. 자, 소리를 들어보면 거의 옛날에 그 카니발2 03년식 그 딱 그 DPF 장착 안 된 차량 그런 소리가 나요 지금 진짜로. 경운기 같아요. 이게 너무 디젤차라서 뭐 좀 날씨가 지금 많이 추운 건 아니지만 예열을 안 한 것도 아니에요. 사실 저희가 예열을 충분히 했는데도 살짝 이게 진짜로 소리가, 일단은 한번 여기까지는 좀 이게 한번 볼게요. 근데 실내 이런 감성은 약간 영국 그 느낌이 확실히 있어요. 이 이런 영국 데 차죠? 보면은 다 터치. 역시나 이런 건 잘 나와. 요즘 차들이 다 요만치 나와요. 이런 거 잘 나오고. 근데 또 햅틱이 아니라 그냥 진짜 터치감이 나쁘진 않습니다. 그 우리 지금 기존에 계속 리뷰하는 차들은 햅틱이라서 딸깍 그건데 저는 뭔가 그거보다는 이렇게 그냥 바로 터치? 그냥 바로 터치. 여기 공조기도 터치감이 나쁘진 않아요. 진짜 보면은 요런 거. 자, 이거 룸미러 한번 보시면 룸미러 일단 거울 이제 보다가 뒤에 뭐가 있나 하면 이렇게 우와. 요거 됩니다. 우와. 이거 옵션이에요? 아니면 얘가 원래 그래요? 요거 이제 상위 트림이다 보니까 여기 들어가는데 요거는 진짜 좀 근데 저는 이게 좀 깜짝 놀랐어요. 왜냐면은 굳이 솔직히 필요는 그니까, 없어 사실. 근데 이게 좋은 점이, 장점이라고 하면은 약간 뭐 미행하는 거 이제 쉽게 파악할 수 있는 정도. 남자가 타기에는 사실 조금 작아요. 근데 뭐 혼자 사시는 이제 솔로 같은 분들은 이제 뭐 굳이 이제 뭐 크게 뭐 불편함은 못 느낄 수는 있는데 좀 여자분들이 타기에는 타는 게 더 좋을 것 같아요. 일단 차는. 그래서 일단 뭐 한번 주행을 한번 해볼까요? 그러면 오늘 원래 디젤 차가 이렇다고요? 소리가? 그러니까 소리는 어쩔 수 없어요. 디젤 차인데 근데 8천만 원짜리인데 난 좋은 거 모르겠네. 그냥 차야. 근데 그 소리가 진짜 거슬리는 소리이긴 해요. 처음 딱 요럴 때 되게 한 오토바이 40km 시속 한 50km까지 가기 전 그 얘가 뭔가 이제 힘을 받아서 올라갈 때 어디서 뭔가 갈리는 소리 느낌, 이게 디젤 소리가 아니라 맞아. 그런 게 근데 있어요. 지금 이거 이 차가 문제인 건가? 그죠? 이 모델이 뽑기 잘못해서 응. 그렇다고 하기에는 아니 원래 레인지로버는 예쁜 쓰레기라는 별명을 얻게 된 것 자체가 그거라던데. 너무 막 장고장도 많고 문제가 많은데 그게 또 랜덤이래요. 안 그런 사람도 있대요 또. 근데 얘는 그런 얘는 사람 같은데 당첨된 것 같은데. 이게 원래 그런 건지 아니면 그러니까 차만 타보질 그런 않아. 건지 그게 어. 모르니까. 타보질 않았으니까. 그리고 알 이 수가 20년 올해 나온 그 올해 출고된 신차급인데 이거 참 애매하네요. 근데 진짜 그러니까. 이게 그 뭐야 약간 한 땀 한 땀 이런 가죽의 질감이나 이런 거 봤을 때 확실히 이제 고급차 느낌은 있어요. 분명히 이런 뭐 핸들이나 이런 거 봤을 때 좀 고급스러운 느낌은 들어요. 확실히 SUV인데 레인지로버 8천만 원짜리 상당의 이 차에서 그거를 그 생각해. 소리를 걱정한다는 게 그니까 그것도 이게 맞고. 잘못된 거지. 이게 무슨 뭐 09년식 그 중고차 우리가 하는 것도 아니고. 뭔가 모르겠어. 다른 것도 사실. 자꾸 이 소리가 뭔가 사람 불안하게 만드는. 개개거리는. 약간 그래요. 원래 이런 소리가 나지 않는. 근데 게 이제 정상이니까. 실내에서 들었을 때는 뭐 그 정도까지는 아닌데 우리가 밖에서 그 들었을 때는 진짜 농담이 아니라 04년식 카니발2 그 소리예요. 관리 잘한 거. 8천만 원이니까 네. 보통 이제 한 달에 할부로 이제 뭐 80% 정도 끊었을 때 기준으로 뭐 선수금은 뭐 한 10% 정도는 넣었다 쳐요. 그리고 뭐 취등록세 뭐 한 500 추가하고 하면은 그래도 한 100만 원 돈은 나갑니다. 월에? 한 할부 값으로만 못해도 100만 원 돈 나가고 진짜. 뭐 연비는 그래도 잘 나와요. 이게 이거요? 연비는 잘 나오고 하기 때문에 보험료도 이제 생각하고 하면은 못해도 한 120 정도 이제 한 달에 지출이 들어가야 되는 건데 이 차가 사실 레인지로버 타면서 한 그 정도 지출 생각 안 하면 안 되잖아요 사실. 근데 얘는 좀. 근데 찝찝하단 말이에요. 그니까. 뭔가 조금 아쉬운 좀
그런 시승이었어요. 그래, 살짝 그러네요. 좀 아쉬웠어요 지금. 들어보세요 소리를. 지금 여기 가까이 이제 보시면 지금 거의 이제 안마기 수준으로 떨리는데 이게 고장난 거 아니죠? 디젤 그러니까 원래 디젤은 좀 많이 이제 소음이 있고 진동이 있는데 좀 요즘 20년식 이제 수입차 디젤 치고는 확실히 좀 소음이나 진동이 좀 안 들리지. 일단 끄고 와야 될 것 같아요 이거. 고장난 거 아니죠, 조카님? 이 정도면 아 이 정도면 저는 뭐라 이제 좀 드릴 말씀이 사실 그래서 주행을 직접 해보셨는데 약간 그 뒤에 우리 PD님도 뒤에 타셨는데 미자 씨가 막 때려밟고 이런 스타일이 아니기 때문에 그래도 뭐 좀 얌전히 했는데도 불구하고 내리시면서 멀미가 난다고. 뒤에가 상당히 좁기도 하고요. 약간 좀 이렇게 좀 되게 갇혀있는 좁고, 느낌이에요. 예, 그런 답답한 느낌이 느낌이어서 나기도 하고. 그런지 더 이제 좀 울렁거리고 아무래도 좀 그런 것 같은데 여자들이 굉장히 좋아하는 차라는 걸 저도 알고는 있는데 실제로 보니까 좀 기대 이하? 약간 뭐 아. 그렇게까지 좋아할 뭐 이런 모든 것들을 포기하고 외관만 볼 정도는 아니다? 그 그쵸. 정도? 근데 원래 이제 디자인 같은 경우에는 뭐 주관적인 거기 때문에 뭐 이게 무조건적으로 이쁘다 안 예쁘다 할 수는 없는 거고 일단 별명이 이제 좀 불명예스럽게도 예쁜 쓰레기라는 뭐 인터넷에 이제 많이 그쵸. 그런 얘기가 있더라고요. 그래서 조금 정리를 해보자면 차가 뭐 솔직히 쓰레기라고는 좀 그쵸. 하기에는 그런데 맞아. 그렇다고 8천만 원 주고 사기에는 제 생각에는 좀 이게 아니지 않나 좀 그런 느낌이에요. 가성비가 조금 많이 별로예요. 정말로 한 4천만 원이 요 로고 값 요게 한 8천 중에 한 4천이에요. 그리고 요런 이제 고철값 이제 부속값이 나머지 한 2천 정도. 그래서 한 6천 정도만 받고 팔으면 어떨까? 그러면은 뭔가 딱 괜찮을 것 같아요. 좀 너무 비싸게 팔았어 이놈. 저는 궁금한 게 이 차가 그 소리가 굉장히 낮잖아요. 근데 이게 레인지로버 결함 중에 하나인지 모든 사람들이 말하는 그런 결함 중에 하나인지 아니면 이 차가 문제인 건지를 모르니까 뭔가 어쨌든 근데 뭐 뽑기를 잘못했다고 해도 8천짜리 그쵸, 차에서 이러면 안 되긴 뽑기라는 하죠. 게 있으면 안 돼요 사실. 이러면 안 되죠. 정말로. 맞아. 오늘은 좀 찝찝한 좀 리뷰가 아니었나 해가지고 하여튼 그렇습니다. 오늘 원래 나오시기로 했던 탑 모델 분이 네. 오늘 아픈 게 다행이에요 사실. 그렇죠. 오늘 저희가 오늘 너무 오세요. 시청해주셔서 너무 감사드립니다. 네. 네. 일단 뭐 이렇게 네. 빨리 급하게 마무리를 할게요. 자, 저희 알아볼까 구독, 좋아요 많이 좀 눌러주시고 시청해주셔서 너무 감사드립니다. 네, 골바. 골바. 그냥 걸어갈까요? 걸어가죠, 그냥. 괜히 아. 찝찝하지 말고.